พี่น้องจ๋า มาตลาดนัด ซื้อของเรียบร้อยแล้ว เมือบ้านบัดนี้ ได้หลายอันหลายอย่าง ได้หมากเชอรี่นะ หมากเชอรี่ คนหมากเชอรี่พี่น้อง ได้บักแตงโมพร้อม พี่หานถือแตงโม บรรยากาศดีดีพี่น้องมื้อนี้ วันนี้มีแดดนะคะ วันนี้มีแดด สระน้ำอ้อมตลาดนัดพี่น้อง อันนะ สระน้ำอ้อมตลาดนัด มีข่อยใส่อันแมสคนเดียว ใส่แมสคนเดียวพี่น้องจ้า พอได้แล้วอะดิ ออกจากหม่องตลาดนัดเนี่ย พี่หานถ่า ปาไปเบิ่งพี่น้อง ว่าได้หยังแหน่ ได้อะไรเอ่ย ได้ของแซ่บ ได้ของแซ่บ ได้ผ้าขี้ริ้ว ได้ตีนงัวพร้อมพี่น้องจ้า ได้ตีนงัวสองตีน ตีนละ 3.50 สองตีน 7 ยูโร ป้าบาดนี้ เบิ่งพี่น้อง อันนี้ของหลาก อีส่งล้างไป พี่หานได้แตงโม ถือแตงโมพี่น้อง แตงโมขายเป็นเปียงหน่วยใหญ่หลาย เด็กน้อยแล่นนำก้นข่อยพี่น้อง ขอเลยเอิ้นใบ ถ่ายรูปเขาบ่ได้ เด็กน้อยแล่นนำก้น เด็กน้อยหลงแม่นี่ มาแล่นนำก้นข่อย มีลูกหงส์อยู่นี่ไปไสนอ ว่าสิมาเอาลูกหงส์ให้เบิ่ง ตาฮัก ตาฮักลูกหงส์พี่น้อง ลูกหงส์สี่เนี่ย พ่อกับแม่เป็นครอบครัว เบิ่งพี่น้องบรรยากาศ บรรยากาศตลาดนัด ตลาดสดเนาะ เขาเอิ้นตลาดสดเนาะ วันเสาร์ ฮะ บ่มีพี่น้อง ไม่มี สงสัยย้ายหม่อง มีคนนอนอยู่ใต้สะพานพร้อมพี่น้อง ข้ามถนนก่อน ข้ามถนนก่อน เอาไม้งามบ่ สวยบ่ พู้นน่ะพี่น้องหงส์อ่ะ เห็นบ่ อยู่ใกล้ๆ พู้นน่ะ แม่กับลูกกับพ่อ เฮ้ย มีปลาพร้อม มีปลาพร้อมพี่น้องจ๋า บางคนนอนอยู่ใต้สะพานข้างๆ บ่ถ่ายเอาเขาดอก เอาบรรยากาศพี่น้อง เบิ่ง ป้าบัดนี้เข้าบ้าน พี่น้องจ๋า เบิ่งน้ำใส น้ำใส เห็นฮอดโตปลาพี่น้อง เอ้ย หลายหลาย มันอยู่นี่ปลาขาว มันคือบ่กินเบ็ดเหรอ พ่อเอาบ่ไปเช บ่ไปปลาแดก บอกพี่หาน พี่น้อง บอกพี่หาน มาเอาไปใส่ ไปเอาปลาแดก บรรยากาศ C'est les pêches ? Il y a beaucoup. ยืนเบิ่งปลาบัดนี้พี่น้อง ปลาบัดนี้เข้าบ้านเขาอีหลีเด้อพี่น้อง ว่ามันเขาอีเหลน มาแล้วพี่น้องจ๋า มาแล้ว ได้อะไรเอ่ย ได้อะไรเอ่ยพี่น้อง ได้ของดี ได้ของดีพี่น้องจ๋า และสตรอเบอรี่ สตรอเบอรี่พี่น้อง สตรอเบอรี่สองกล่อง ได้ขนมปัง ได้ขนมปัง เดี๋ยวต้องให้พี่น้องเบิ่งนำ อย่าแปะซูนะลูก แล้วได้พริกสามหน่วย พริกเผ็ดเนาะ พริกเผ็ดปากบาน สามหน่วยนี่ 1 ยูโร ได้ไข่พร้อม ได้ไข่ด้วยพี่น้องจ๋า เห็นบ่ เห็นแต่คนเด้อพี่น้อง เอ้ย ใส่ละของอยู่ใส่ เบิ่งของบ่พี่น้อง เบิ่งของนำ นี่ได้แตง แม่นั่นนี่มีกองๆ บ่พุจี แตงใหญ่ข่อยบ่เอา ข่อยเลยเอาแตงน้อยพี่น้อง นี่แตงน้อยเห็นปะ แซ่บๆ นี่ กัดกล่อมๆ กัดให้เบิ่งบ่ ล้างซะก่อน ได้แตงน้อยพี่น้องจ๋า แซ่บเด้นี่ กินสดๆ เนาะ กินกับป่น กับแจ่ว กับปลาแดกบอง ก็แซ่บ นี่พี่น้อง อยากนำข่อยบ่ หมากเชอรี่พี่น้องจ๋า หมากเชอรี่ไปพ้อหม่องหนึ่ง อันนี้หม่องนี้หน่วยน้อย โลละ 5 ยูโร โลละ 5 ยูโร บาดนี้ นี่เห็นบ่ อัน นนี้ไปพ้อหม่องหนึ่งอีก หน่วยบักใหญ่พี่น้อง แต่เสียเบิ่ง หน่วยบักใหญ่ ราคาส่ำกัน นี่ ข้อยก็เลยเอามาอีกเป็นเพิ่มอีกเป็นโลหนึ่ง เป็น 2 โลพี่น้อง 2 โล 10 เป็น 10 ยูโร 10 ยูโรกว่าเนาะ 2 โลกว่าเนาะ คันเป็นเงินเฮาก็เป็น 300 กว่าบาท 350 360 บาทพี่น้อง นี่ มาเด้อ มากินหมากเชอรี่ เมลานี y a plein cherry cherry นี่ มื้อวานนี่ก็ซื้อโลหนึ่งพี่น้อง แต่ผัดมันมีหมากเชอรี่ ข้อยกินทุกมื้อเลย มื้อละโล มัก มัก เพราะว่ามันคือบักหว้า มาเด้อ มากินนำกันพี่น้องจ๋า อันนี้เห็นบ่ รอบ อันนี้หน่วยใหญ่กว่านี่ มื้อนี้ก็เบิดแล้วนี่ 2 โลกับเมลานี เมลานีก็มักพี่น้อง อันนี้ มะแตงโมนะคะ มะแตงโม ได้มะแตงโมด้วยแหละ ได้มะแตงโม แตงโมลูกโตเบ้อเร่อ อยากสิเจอละเนื้อในไหมพี่ นี่ มาเด้อ มาเด้อพี่น้อง มากินแตงโมนำกัน แตงโมโลละ 2 ยูโรกว่า มันเป็นใหญ่ๆ บัดจังซี่เด้อพี่น้อง เขาก็เลยผ่าขายแบ่งขายเนาะ มันหน่วยใหญ่เนาะ กินบ่เบิด ไปตลาดนัดบ่ได้ไปแต่โดนแล้วพี่น้อง ก็เลยคิดว่าอยากไปเลาะเบิ่งหมากเชอรี่ คิดอยากกัน อันนี้นะพี่น้อง ได้ตีนงัวพร้อม ได้ตีนงัว ได้อันไส้กรอกพร้อมพี่น้องจ้ะ ไส้กรอกฝรั่ง บ่แม่นไส้กรอกเฮาดอก ไส้กรอกเฮาไปหาไส้ ไปหาไส้สิมาเฮ็ดไส้กรอกพะนะ ไส้สดบ่มีซ้ำ เลยบ่ได้ อยากไส้กรอกบ้านเฮา อยากไส้กรอกไทย กินของฝรั่งหลายก็เปิด พี่น้อง หมู่เจ้าว่าข้อยได้หยัง พี่นัด น้องได้ตีนงัว นี่พี่น้อง เขาสั่งเขาผ่าให้ ตีนงัวตีนละ 3 ยูโร 50 พี่น้อง นี่ตีนงัว นี่คือตีนงัวนะคะนี่ บ่แม่นตีนคน ตีนงัวพี่น้องจ๋า เขาเผามาให้พร้อมเด้ นะ จะให้เบิ่ง บายให้เบิ่งเนาะพี่น้อง แล้วเขาก็ตัดเป็นจังซี่ ตีนงัวเด้อพี่น้องนี่นะ 3.50 ตีนหนึ่งเขาเผามา ข้อยสิมาต้มซุป คนแจ่วขึ้น แห้งมานี่ แซ่บหลาย จกออกแล้ว วางใส่แล้ว เอ้า ไส้กรอกไม่นั่น อ๋อ ไส้กรอกนี่ เดี๋ยวสิลืมไส้กรอกของช่องแข็ง พี่น้อง ไปได้กันแท่หน้า ได้กันแท่หน้า อันแท่หน้านี่ ข้อยสิมาจ้ำจุ จ้ำจุกันแท่หน้าพี่น้อง ยำปวดปวด ข้อยสั่งเอาแต่กันแท่หน้าเลยพี่น้อง เดี๋ยวเบิ่ง กันแท่หน้า อันนี้หญ้า อันนี้เป็นกันแท่ เอ้ย กลิ่นเธอไหม อุ๊ย แม่นกันแท่หน้าเหยียบตกพี่น้อง โอ้ย กลิ่นแหมอีพ่ออีแม่ข้อย งำขาดบ่ มีแข้วบ่ อันนี้ตอนนี้ว่ามันกันแท่หน้าแม่นบ่นี่พี่น้อง หมายตอนผิดตัวนี้แหม เออ กันแท่หน้าบ่นี่ มันจะว่ากันแท่หน้าบ่นี่ บ่รู้ นี่ได้อันนี้ล่ะพี่น้อง นี่แหละแนวใดอ่ะ โอ้ย กลิ่นของเธอนี่ กลิ่นเครื่องใน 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 เดี๋ยวสิลืมอันนี้ นี่ไส้กรอก รูปหยังนี่พี่น้อง อูด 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 หมู แม่มากินจ้ำกันแท่หน้ากันนะแม่เด้อลูกหลาน เด็ดที่จ้ำเผ็ดๆ พี่น้อง ไส้กรอก อย่าว่าแม่ยายกลมเจ้ามาให้เบิ่งหยังภาษาไส้กรอกซื่อๆ เอามาให้เบิ่งพี่น้อง มาให้หมู่เจ้าเบิ่งนำ นี่ นี่แนวใด ขอบคุณทุกไลค์ ขอบคุณทุกคอมเมนต์ แล้วก็ขอบคุณทุกการติดตามเด้อพี่น้องจ๋า ขอบคุณหลายๆ บาดนี้ก็สิถ่ายให้หมู่เจ้าเบิ่งเนาะ สำหรับเชอรี่พี่น้อง น่าจะ ขอบคุณหลายๆ พี่น้อง เอามาให้เบิ่ง ว่าไปตลาดนัดได้หยัง ตลาดสดเนาะ นี่ล่ะ ตั้งใจจะไปเอาอันนี้โดยเฉพาะเลยพี่น้อง เชอรี่ มาเด้อ มาเด้อพี่น้องจ๋า หน้าบักเชอรี่ กินบักเชอรี่ซุมื้อ มื้อละโล จนข้อยอ้วน บ๊ายบาย จุ๊บจุ๊บ ขอบคุณหลายๆ ค่ะ รีวิวของคนมากก่อนพี่น้อง อยากไหมคะ อยากไหมคะ นี่แหละจ้า เขาแนวใด แนวใดเนี่ย นี่ ทันแท้หน้า อุ้ย จำนะพี่น้องนะ บายแท้มาเลยพี่น้อง อันนี้ไข่ บ๊ายบาย จุ๊บจุ๊บ